ކުޑަ ހިނދުކޮޅެއްގެ ތެރޭގަ އަހަރެން އައިސް ބިންމަތީގަ ޖެހުނެ. ދުއްވާ އެއްޗެހީގެ އަޑުން ކަންފަތް ފޫދުއްވާލިހެން ހީވިއެ. ބޮކިތަކުގެ އަލި ލޯމަތިން ފަނޑުވިއެ. އިވެމުންދިޔަ ކޮންމެ އަޑަކީ އަހަރެންގެ ހަޔާތުގަ ފަހު ސިއްކަ ޖެހުނުކަން އަންގައިދޭ ރަނގަބީލެއްފަދައެ. ހިތްހަމަވެސް ޖެހުނެ. އެއީ އޭރު އަހަރެން ބޭނުންވި ގޮތެއް. ނަމަވެސް އެ އަޑުތަކުގެ ތެރެއިން ފުރޭނިގެން އައިސް ކަންފަތުގަ ޖެހުނު އަހަރެންގެ މަންމަގެ ރުއިމުގެ އަޑާއެކު އަހަރެންގެ ލޯ މަޑުމަޑުން ހުޅުވާލެވުނެ. ހަށިގަނޑުގަ އަޅަމުންދިޔަ ވޭނުގެ ސަބަބުން އެކަމެއް ނުވިއެ. މަރުވާކަށް ބޭނުމެއް ނުވިއެ. ނަމަވެސް އޭރު މާ ލަސްވެއްޖެ. އެހިނދުކޮޅު ފާއިތުވެއްޖެ. މަރުވުމުގެ ކުރިން އަހަންނަށް މަރަށް ދައުވަތު ދެވުނީއޭ. 22 އަހަރުގެ މިހާ ޅަދޮޅަ ޒުވާން އުމުރެއްގަ މިކަތި ފިޔަވަޅު އަހަރެން އެޅީ ކީއްވެ ހެއްޔޭ؟ އޭރު އަހަރެން އަރާ ހުރީ އަހަރެންގެ ގޭގެ ތިންވަނަ ފަންގިފިލާގެ ޓެރެސްގައޭ. އަހަރެން ހުރީ ގޮތް ހުސްވެފައޭ. މާޔޫސްވެފައޭ. ދިރިއުޅުން މަތިން ފޫހިވެފައޭ. ދިރިއުޅުމުގެ އުއްމީދު ގެއްލިފައޭ. ފުރާނަ ގެންދިއުމަށް އެދި ދުޢާ ކުރާތާ އޭރު އެތައް ދުވަހެއް ވެއްޖެ. ވަގުތު ޖެހެންދެން އިތުރަށް ކެތްކުރާކަށް ބޭނުން ނުވީއޭ. އޭރުވެސް ކަންފަތުގަ އަހަރެންގެ މަންމަ ދީފައިވާ ނަސޭހަތްތަކުން އެއް ނަސޭހަތް ތާޒާކަންމަތީ ހަރުލާފާ ހުއްޓޭ. ކުފުރު މަރަކުން މަރުވުން އެއީ ދުވަހަކުވެސް ނުފުއްސަވާނެ ފާފައެކޭ މަންމަ ބުނެފައިވާ ހަނދާން އާވެ އާވެ ހުއްޓޭ. އެކަމަކު އަހަންނަށް މި ދުނިޔެމަތީގަ ލިބެމުންދިޔަ ހިތްދަތިކަމާ ވޭން އެއަށްވުރެ މާ ބޮޑުވީއޭ. ކެތް ނުކުރެވުނީއޭ. ނަރަކައިގެ އަނދަ އަނދާ ހުރި އަލިފާންގަނޑުވެސް އެއަށްވުރެ ފިނިވާނެ ކަމަށް އުއްމީދު ކުރެވުނީއޭ. ފުން ނޭވާއެއް ލުމަށްފަހު ޓެރެސްގެ އެއްކޮޅުގަ ހުއްޓިލީމޭ. ހިނިތުންވެލީމޭ. ކުރިއަށް ފިޔަވަޅު އެޅީމޭ. ސަހަރޯއޭ. ނޫނެކޭ. އަހަރެން ފިޔަވަޅު އަޅާކަށް ބޭނުމެއް ނުވިއޭ. ނަމަވެސް އެޅުނީއޭ. ނޭވާ ކޮޅުން ލައިގެން ދިޔައީއޭ. ހާސްވިއޭ. އަދި ވަގުތެއް އެބައޮތޭ. އަދި ދިރިއުޅުން ކުރިއަށް އޮތީއޭ. އަދި އަހަންނަށް އަހަރެންގެ ލޯބިވެރިޔާ ލިބޭނެ. އޭނާ ނެތިއްޔާ އަދި ހާސް ކުދިން ތިބީއޭ. އަހަރެން ދުނިޔޭގަ ނެތިގެން މަންމަޔާ ބައްޕަގެ ޒުވާބުތަކަށް ވަކި ހައްލެއް އަންނާނެ ހެއްޔޭ؟ ނާންނާނެ. އެ ހައްލު ގެނެވޭނީ ވެސް އަހަރެން އަދިވެސް މަސައްކަތްކޮށްގެންނޭ. އެ މަސައްކަތް ކުރަން އަދި ފުރުސަތެއް އެބައޮތޭ. ބޭބެއާ ކޮއްކޮ އެތިބީ މަސްތުވާ ތަކެތީގެ ވަބާގަ ޖެހި ހަލާކުވެފައޭ. އެހެނަސް އެކަމުން އަހަންނަށް ކުރާނީ ކޮން ގެއްލުމެއް ހެއްޔޭ؟ އާނއެކޭ. އާއިލާ ތެރޭގަ ހިނގާ ހަމަނުޖެހުންތައް އިތުރުވިއޭ. ހައިޖާންގަނޑުން މިންޖުވާނީ ކިހިނެއްތޯ އަހަންނަށް މާ ބޮޑަށް ވިސްނުނީއޭ. ބޯ ގޮއްވުނީއޭ. ކޮޅެއް މެދެއް ނުފެނި ފިކުރު ބޮޑުވުމުން ގޮތް ހުސްވީއޭ. ފިޔަވަޅު މިއެޅުނީ ނުބައި މަގަކަށޭ. ވިސްނުނީ ގޯސް ވިސްނުމެކޭ. މި ފިޔަވަޅު ނޭޅުނު ނަމައޭ ހިތަށް އެރިއޭ. ބަގީޗާއެއްފަދަ މި ދުނިޔޭގަ ދިރިއުޅުމަށް ފުރުސަތު ލިބިފައި ވަނިކޮށް، ނަރަކައިގެ ވޭންދެނިވި އަޒާބަށް އަމިއްލައަށް ހުށައެޅުނީ ކަމުގެ އިހުސާސް ކުރެވިފައި ފަހުން ދެރަވިއޭ. ވީކަމެއް ނުވާކަމަކަށް ނުހެދޭނެ. މި ގޯސް މިވަނީ ހެދިފައޭ. އަހަރެންނަށް އަވަސް ފަރުވާ ދިނުމަށް ހަށިގަނޑާ ގުޅާފައިވާ މެޑިކަލް އިކުއިޕްމަންޓްތަކުގެ އަޑު ކަންފަތުގައި ޖެހުނެ. ކުއްލިއަކަށް ސިއްސައިގެން ގޮސް ލޯ ހުޅުވާލެވުނެ. ފުން ނޭވާއެއް ބޭރުކޮށްލެވުނެ. ދެލޮލަށް ވަނީ ފުސް ބުރާފައޭ. ފުސްކަމުގެ ތެރެއިން ދެތިން މޫނެއް ކުރިމަތިން ފެނުނެ. އާނއެކޭ. އަހަރެން ވިސްނާނުލާ މިއެޅި ކަތި ފިޔަވަޅުން އަހަރެންގެ ފުރާނައަކަށް ނިމުމެއް ނައޭ. އަހަރެންގެ މަންމަގެ ބަރަކާތްތެރި ދުޢާތަކުގެ ސަބަބުން އަހަރެން ސަލާމަތްވީއޭ. ﷲއަށް ޙަމްދު ހުއްޓޭ. ކުރިމަތިން މަންމަ ފެނުނެ. ހިނިތުންވެލެވުނެ. މަންމައާ ދިމާއަށް އަތް އުފުލާލަން މަސައްކަތް ކުރީމޭ. ނަމަވެސް އަހަރެންގެ އަތް ހިއްލައެއް ނުލެވުނެ. އަތެއް ފައެއް ގުޑުވައެއް ނުލެވުނެ. އެއްވެސް ގުނަވަނެއް ހަށިގަނޑުގަ ނެތްކަހަލައޭ. އަހަންނެކޭ ކޮންމަސް ބުރިއެކޭ އެއްފަދައޭ. އާނއެކޭ. އަހަރެންގެ މުޅި ހަށިގަނޑު ވާވީއޭ. ޕެރަލައިޒް ވީއޭ. އުމުރު ދުވަހަށް އެނދުމަތިވީއޭ. ޑޮކްޓަރުން އުއްމީދުވެސް ކަނޑާލީއޭ. ދުވަހަކުވެސް އަހަރެން ރަނގަޅު ނުވާނެ ކަމަށް ވަނީ ބުނެފައޭ. އަދި ކަތި ފިޔަވަޅު ނޭޅުނު ނަމަ ކިހާ ރަނގަޅުވީސް ހެއްޔޭ؟ ބަރުދާސް ކުރަން ޖެހުނު ހިތާމަތަކުން މިއަދު މިންޖު ވެވުނީކީވެސް ނޫނޭ. ދިރިއުޅުމުގަ ހުރި އަޑިގުޑަންތައް ރަނގަޅު ކުރުމަށް ކުރެވޭނެ އެއްކަމެއްވެސް ނެތީއޭ. ފުރާނައިގެ ވެރި ފަރާތުން ފުރާނަ ގެންދަވަންދެން ދުޢާ ކުރުން ނޫން އިތުރު ކަމެއް ކުރެވެން ނެތްކަން ވެސް ވިސްނުނެ. މިއަދު ދުނިޔޭގަ މި އޮވެވެނީ އަނދަ އަނދާ ހުރި އަލިފާނުގެ ތެރޭގަ ކަހަލައެ. ނަމަވެސް އިތުރަށް ކުރާނެ ޝަކުވާއެއް ދެން ނެތެ. މިހާރު އެ ހާދިސާއަށް މިވަނީ 5 މަސް ދުވަސް ވެފައެ. ތޭންކްސް އަ ލޮޓް ތި ދެއްވި ވަގުތުކޮޅަށް. އަހަރެން ކައިރީގަ އަހަރެންގެ ވާހަކަ ނަގަން އިން ސައިކޮލޮޖީ ކިޔަވަމުން ދިޔަ ދަރިވަރު ބުނެލިއެ. އެކްސްކިއުޒް، އަދި އެންމެ ސުވާލެއް. ދިރިއުޅުންމަތީ މާޔޫސްވެފަވާ ތިފަދަ ފިޔަވަޅުތަކަށް ފައިނަގާ ފަރާތްތަކަށް ދޭނެ ވަކި ހާއްސަ މެސެޖެއް އެބައޮތްތޯ؟ ދިރިއުޅުންމަތީ މާޔޫސްވެ މިފަދަ ފިޔަވަޅުތައް އަޅާ އެތައް ބަޔަކު މި ދުނިޔޭގަ އުޅޭ. އެފަދަ ފިޔަވަޅެއް އެޅުމުން އަހަންނަށް މި ޖެހުނު ފަދަ ދަތި ހާލުގަ ހަޔާތުގެ ބާކީ ދުވަސްތައް ގުނަން ޖެހިފައި ތިބި މީހުން ވެސް މަދެއް ނުވާނެ. ބޭނުމީ މިފަދަ ދިރިއުޅުމެއްތަ؟ ސިކުނޑި ދެއްވާފަ ހުރީ ވިސްނަން. އޭގެ ބޭނުން ކުރަން. ތިމާއަށް ހައްލު ނުކުރެވޭނެ އެއްކަމެއްވެސް މިންވަރު ނުކުރައްވާނެ. ހިތްވަރު އެލުވާ ނުލާތި. ކުރިއަށް ދޭ. ހިނިތުންވެލުމާއެކު އަހަރެން ބުނެލީމެ.